করছি না রে বা। আমি একবারে নির্দোষ, চাচা, আমি কিচ্ছু করছি না। আমি কিচ্ছু করছি না রে বা, আমি একবারে নির্দোষ। কিবা খানো যায়, কুনতা করছত না, কুনতা করছত না, তে দৌড়াইতে কিতা? হ্যাঁ? চাচা, আমি কুনতা করছি না রে বা, তুমি আমারে না বুঝিয়াও কুদাইরা। কুদার লাখানো কুদাইরা রে বা। কুদাত নাই রে বা, চাচা, আমারে কুদার খানো কুদাইরা। কুদার খানো রে বা, চাচা, কুদাইরা। আমি তাত নাই। আবো বুঝো তুমি। আবো বুঝো, আমি ইতা কুদাত নাই রে বা। যাইস না, কইছি। আবো বুঝো। যাইস না। চিন্তা, যাইস না। হিবায় খানো যাস। হিবায় খানো যাস। চাচা, বুঝরায় না রে বা, না বুঝি আমারে কুদাইরা, বুঝছো নি? বহুত জাগা কুদাইয়া হারছো। বহুত জাগা কুদাইয়া হারছো। উবা, উবা, যা কইছি, বাল্লা মারি দিম, মারি দিম, বাল্লা। বাল্লা, জাগা বাল্লা মারিও না, তুমি বুঝো রে বা, তুমি বুঝো। জাগা তুবা। আমারে একবারে বেকার কুদাইরায়। এই। ও চাচা, আমি কিতা করলাম রে বা? আমার মাতখানতা হুনো। আমি ইতা কিচ্ছু করছি না রে বা। আমি আমার বিয়া শাদি করছি না রে বা। আমারে এখন কাটিও না রে বা। তুমি তুরা মাতখানতা বুঝো। কুনতা করছত না, কুনতা করছত না, কস কিতা? কিতা করছত না? তুই কিতা বাকি রাখছত করার ক? দৌড়াইতে কিতার লাগিতে? আমার আতো দা দেখিয়া তুই দৌড়াইলে কিতার লাগি? তুই যদি কুনতা করছত না, তুই যদি দা তুলসী পাতা, তুই দৌড়াইতে কিতার লাগি? আইজ তোরে কাটিয়া আমার যেতা অইবো কইলাম। আমি কিতা করছি চাচা? বললাম না। আমি কিতা করলাম? কিতা করছি কইস না। মারি দিম বাল্লা। খোদার কসম চাচা, আমি রে বা কুনতা করছি না, আমি কুনতা বুঝিয়ার না। তুই কিতা করতায়? কসম করিস না, না কইলাম, কসম করিস না। তুমরার মুখে ইতা শুভা পায় না, শুভা পায় না। কিতা লাগি আমারে দা দি কুদাইরা? আমি তো আবো কিচ্ছু বুঝলাম না। বুঝ পাই, শুনো, বুঝ পাই, ভাই। বুঝ পাইবা, তুমারে সেটাই আইজ কইলাম তো, দরকার অয় জেল অইতে অইবো, ফাটক অইতে অইবো। কিতা করছি আগে অখানতা কও রে বা, কিতা করলাম আমি? ইয়া তুতা করে, ইয়া তুতা করিস না, তুতা কর, বাল্লা মারি দিমু কইলাম। আচ্ছা রে বা চাচা, কাটিলিবায়। আমার দুষখানতা কিতা আছিল, অখানতা কও। তুমি তো আমারে ফালিয়া বড় করছো, কাটতে তো পারো তুমি। ফিরতি মাতে, ফিরতি মাতে, দুষ, দুষ কিতা কয় আবো? চিন্তা করতে না, আমারে গাইরত করিয়া, আমারে গাইরত করিয়া আবো কয়, হে, তার দুষ কিতা? দুষ আর গুণ বাদে দেখা যাইবো। আগে তোরে কাটিয়া ছেদাইয়া দুই টুকরা করিয়া, এর বাদে দুষ আর গুণ দেখা, দুষ গুণ দেখমু। চাচা, আমার একটা কথা হুনো রে বা, উল্টাইও না। হুন, হুন, হুন না, হুন, হুন, যাইস না, যাইস না। উবা, উবা, হইছে, উবা, ইটা হইছে, এই না, তুই ওর ভালা মনে করিস, তুই ওই। কথা কইলাম মাতখানতা রে বা, বুঝো। বুঝাইছে, আমারে কিতা বুঝাইছে? কইলাম তুরা দম লও রে বা, তুরা দম লও, আরে কাটিও না। দম লও রে বা, মাত বুঝো রে বা, তুমি মাত বুঝো। তুতা বন্ধ। মাত বুঝো রে বা তুমি। এ, তুতা বন্ধ করি না, বন্ধ করিলা কইছি, অউ চা, অউ চা আমার দার তলে আছত। অউ যে এখন এক ফুস মারুন, বিসমিল্লাহ, আল্লাহু আকবার কইয়া দুই টুকরা করিলিমু কইলাম, যেলা কইয়ার অলা, তুতা বন্ধ করিলা, বন্ধ করিলা। তুই কিতা করছত না? কিতা করছত না? ও চাচা, আমার দুষখানতা কিতা রে বা? কইয়া আমারে কাটিলাও রে বা, চাচা। কাটিলাও রে বা, আমার দুষখানতা কও রে বা, কাটিও না ইলা। তুতা করিস না, কাটা আইজ বিষ না। চাচা, তুমি বুঝিয়া কাটো রে বা, বুঝরায় না, আন্দাজি আমারে কাটিলিরা। তুতা বন্ধ, তুতা বন্ধ, তুতা বন্ধ। তোর দুষ গুণ বাদে চাইমু। আগে তোরে জবো করমু, জবো করিয়া এর বাদে দুষ গুণ চাইমু। আরে রে বা, তুমি ছাড়িয়া আমারে কাটো, তুমি বুঝো রে বা, কিতা লাগি আমারে কাটিরা? চিন্তা, চিন্তা, তুতা বন্ধ, বন্ধ করিলা। আইজ তোরে কাটিয়া আমার যেতা অইবো, তোরে কাটিয়া, তোরে জবো করিয়া যেতা অইবো, যেতা অইবো। তুতা করিস না, তুতা করিস না, আইজ তোরে জবো করিয়া যেতা অইবো, যেতা অইবো। দায় কেন দাঁড়াইলাম, দাঁড়াইলাম, খাই, লড়িস না, লড়িস না, চিন্তা করতে হয়নি, চিন্তা করতে, বিসমিল্লাহ, বিসমিল্লাহ, ইয়া আল্লাহ। কাটিও না রে বা, কাটিও না। এই, থামো রে বা, থামো। এই, থামো না। তুতা বন্ধ, তুতা বন্ধ কর। ও ঠাকু ভাই, কাটিও না, জেলো যাইবা রে বা, বুঝছো নি? বুড়া কালো জেল কাটিবা, বাকি আর জীবন তুমি জেলো থাকা লাগবো। বুঝার চেষ্টা করো, আমি আইয়ার, উবাও, কাটিও না, আমি আইয়ার কাটিবা, উবাও। তুতা বন্ধ, তুতা বন্ধ কর। আরে, থামো মিয়া। আল্লাহ দি হারছো কাটিয়া, উবা, উবা, মানুষ মারলে জেলো যাইবা মিয়া, উবা না, উবা না, কিতা অইছে, কিতা অইছে, আমি আইয়ার বুঝি, ব্যাপারটা বুঝি, কিতা অইছে, কাটিলিবা রে ভাইয়া, থামো, তুরা থামো, তুরা থামো, ও তুরা থামো রে বা, কাটিও না। এই জানিস, সব যাইস না, কইস না, না কইলাম। বাঁচাও রে বা, বাঁচাও, বাঁচাও। এই তুতা বন্ধ। বাঁচাও আমারে, বাঁচাও, কাটিলাম। তুতা বন্ধ, বন্ধ কর। বাঁচাও রে বা, বাঁচাও। বাঁচাও রে বা, দৌড়িয়া বাঁচাও। আনিস, আনিস, ঠিকাদারি করিস না, না কইলাম। বাঁচাও রে, ও, বাঁচাও রে বা, আমারে বাঁচাও, কাটিলি। কাটিলি রে বা, বাঁচাও। সুরা ভাই, কাটিও না, বাঁচাও রে বা, সুরা ভাই, বাঁচাও আমারে, বাঁচাও। বাবা, কাটিও না রে বা, হুনো, আমার কথা হুনো। কিতা অইছে, কিতা অইছে, কাটিলাও কি? এই, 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 হুনানি বাড়াইস না, হুনানি বলান, তর্ক করিস না, তর্ক করিস না, নইলে ওগুরে ছাড়িয়া তোরে ধরমু। ও কইলাম। ইতা জাগা বুঝিয়া, জাগা বুঝিয়া মস্তানি করিলা, বুঝছো নি? ইতা ইলা নায়। ইতা গরিব পুয়া গতিকে, আর পরগনার মুরব্বি, ওটার লাগি পুয়াগুর বুকুত উঠিয়া খালিল তাই যায়। আমার লাখান বেটার বুকুর উপরে উঠলায় না। ঠেং ডান্ডা মারি ভাঙ্গিলিমু। ও ঠেং ভাঙ্গি অইলে হকল মস্তানি নি? এই আনিস, আনিস, মাথাখান গরম করিস না, না কইলাম, এই দ্বিতীয় বিশ্বযুদ্ধর আগে 13গু খুন করছি, আর শেষ পর্যন্ত তোর রক্ত দিয়া আমার দাখান রঙ্গানি লইস না, অউ কইলাম, অউ হারামরে আমি খুন করি আমার যেতা অইবো, অউ কইলাম। দ্বিতীয় বিশ্বযুদ্ধর আগে 13গু খুন করছি, আর অগু লগে যাই 14গু, 14গু অউ কইলাম, 14গু শেষ করিয়া জেলো যাইমু দরকার অয়, মাঝখানো মাতিস না, আর মাথা গরম করিস না। পাকিস্তান আমলো তানে তুমি মার্ডার করছেন, মাই গো মাই। যেমনে মারু মা তুলিয়া তার লগে লগে ফিট গালিলিমু বেটা। এই আনিস, তর্ক করিস না, না কইলাম। তর্ক করিস না, মস্তানি করস কিতা, হে? চিন্তা করতে নি, কিতা কস, কিতা কস, হুশ করস নি? তুমারে মনো করছো নি আমি মুরব্বি মনো করি? মুরব্বি মানি মনো করছো নি? তুমারে আমি দেড় পয়সার দাম দেই না। আনিসে তুমারে দেড় পয়সার দাম দে না। দেড় পয়সার দাম দে না। তুমার লাখান বেটারে আমি গনি না। মুরব্বি তো আমি, পরগনা মুরব্বি আমি। আস্তা সয়ালে আমারে এক নামে চিনে আনিস। তুমার লাখান টাকু ভাইরে আমি এলাও করি না। মাথা গরম করিস না, গরম করিস না, না কইলাম দে, দাদারা ইয়া আনছি। যেমনে সেদানি আরম্ভ করমু নানি তোরে, অগুরে ছাড়িয়া তোরে ধরমু কইলাম। মারবায়, আমারে সেদাইলিবা নি? কুত্তার লাখান সেদাইমু ফতো, কুত্তার লাখান সেদাইয়া কাটিয়া উড়াইমু, জানো তো? কিতা মনো করছো? বউত বেটাইন তোরে নানি, সেদাইছি ফতো। তুমার লাখান বেটারে আমি এলাও করি না মিয়া, বুঝছো নানি? যেমনে মারমু তারপর কান চুটি গরম করলিমু। হে, কিতা কস, এই? হে, কিতা কস? মস্তানি করস নি? বাঁচাও রে বা, আমারে বাঁচাও। এই, তুতা বন্ধ কর, তুতা বন্ধ কর, কিতা কয়? এই যে কিতা কয়? তুই মানতে কিতা? তুই না মানে, না মানে কিতা যায় রে? সারা গাঁওর মানে, সারা পরগনার মানে আমারে মুরব্বি মনো করইন। আর তুই হালা না মানলে কিতা অইছে? আনিস দেখ, মাথা গরম করিস না। ইগুরে ছাড়ি দিছে তোরা, তোর অবস্থা একবারে কাহিল করিলিমু কইলাম। বাপর ঘরো রইলে আও, বাপর ঘরো। আও। ও, অখন সুযোগ পাইছি। জান বাঁচাইলিতাম, ও অখন যাইতাম। মাথা তুলি বে, কাছে পট্টা করে বাটি দিবায়। এই, কিতা মনো করো? এই, কিতা মনো করো? ও ভাই, ও ভাই। আমি ধরিয়া লাঠি না দিয়া মাথা মারিলি, মাথা মারিলি। আনিস কইলাম আমার মাথা মাতিস না, মাথা মাতিস না নানি। যে সেদাইয়া টুকরা টুকরা করিলিমু। ইগে কিতা করছে তুই জানোস নি? জানোস নি কিতা করছে? আমার মাথা উতা গরম করিলিছে। আইজ অগুরে জবো করি আমার যেতা অইবো। তুই মাঝখানো আইয়া মাতস কিতা? মুরব্বিয়ান আমি হকলখানো দেখাইস না কইলাম। মাথা এমনেউ গরম। হুশে বুদ্ধি মাতি বুঝছো নি? যেমনে মারমু না, কিতা দি মারমু, একটায় মারি ফালাইমু, একটায় মারিলিমু, গুন্ডামি অকল না। এই, কিতা কইলা কানে যায় না নি, মস্তানি করস নি, মস্তানি করস নি। অউ যে, অউ চাও কুতা গেছে গি, গেছে গি, উঠিয়া দৌড়াইয়া কুনবায় দি গেছে গি, ও তোর লগে মাথাত লাগিয়া গেছে। কতখান কুদাইয়া ধরছি, সারা গাঁও কুদাইয়া আনিয়া অনো শেষ পর্যন্ত ধরছি। আইজ তোর কারণে গেছে। তুই আমার আত থাকি রেহাই পাইতে নায়, কইলাম, রেহাই পাইতে নায়। বুঝা, বুঝা, আমারে তো কিতা লাগে, তারা ছুটাইয়া আনলাম, কিতা অইলো রে? ছুটাইয়া দিছস, মস্তানি কিতা মাতিছস? কিতা মস্তানি মাতিছস, ক? মস্তানি মাতিছস? বাবা, খালি লিবা নি আসাও, হাতা মারি নি। উবা, মারিয়া উবা, যাইস না, এই যাইস না, যাইস না, না কইলাম, হারাম, হারাম, উবা। এই, এই, উবা, উবা কইলাম, উবা কইলাম। চিন্তা কর। এই, আর দৌড়াইস না, না কইলাম, না কইলাম, দৌড়াইস না। আইলে বিপদ তনে বাঁচছে, হাসলো বেটায়, সেদাইলো নে, সেদাইয়া হল্লা হল্লা কাটি ফালাই দিল নে, কিতা তনে যে বাঁচছি, আল্লায় জানে। ই যে দা আসলো, হাড্ডি সইতে কাটিল নে, কিন্তু কিতার লাগি বেটায় কাটতো, অউ জিনিসটা আমি বুঝলাম না। কিন্তু আমিও ছাড়তাম নায়। ইখান এক বাজু লাগাইমু। আমি আস্তা গাঁওত অখন কইমু, টাকুয়াই পাগল অইগেছে, আস্তা গাঁওত কওয়া লাগবো। সবরে কইমু। বিড়ি দেও। আর জিও আছে নি তোমার? গ্যাস লাইট আছে নি তোমার নিও? আর কিতা কইছিলা রে বো? ও মরিচ, পিয়াজ, ওটা দেও না 1 কেজি, 1 কেজি। আর তেল আছে নি? তেল তোমার নিও আছে নি? তেল কত করিবা? গ্যাস পাইনি রে বো। ওই রে বো ভাই, কিতা কররা? না, আর তো বইতে আছি অনো। এরে, ইনো কিতা কররা? ও ভাই, টাকু ভাইরে যাইতে দেখছলায় নি ও ভাই দিয়া? আমি তো বাক্কা গেলেই বুয়া, দেখলাম না তো। কেনে, কিতা অইছে? ও, অনো সেঙ্গাত মারাইয়া বইছো নি? আইরা, টাকু ভাই, বুতা দা দিরা নি, দুম সেট দিবা বলে। আমি কিতা করলাম? আমার টাকু ভাই যাইতা কিতার লাগি? কেনে, কেনে, তুমি জানো না নি? টাকু ভাই তো পাগল অইগেছইন, দা লইয়া দুম সেট দিবা পাইলে, জলদি অন্তনে হরো। হাসাও নি? ওই, ওই, তুমি অনো বার চাইরায় নি, আউক বেটা, দেখবা দা দিয়া কিলা সেটা, যাও, সুখে যাও, বাড়ি যাও। ও, তে আমি কসুর তো নিয়া না রে, আমি যাইয়া গিরিব, হ্যাঁ? আমি যাইয়া গিরিব, আমি না রে, কসুর। কতদিন হাঁটিছি না। নিস্তার নাই। নিস্তার নাই। এই, ইগে দৌড়ার কিতার লাগি, হেই? এই দৌড়ার কিতার লাগি বে? ও উষা, উবা, শুনা। এই, ও উবা, উবা বে, উবা। তোরে এখান খবর জিকাইতাম আসলো, ও উষা, উবা, ও উষা। তুই দৌড়াস কিতার লাগি? খোদার কসম, আমি কিচ্ছু করছি না রে বা, আমি কিচ্ছু করছি না রে বা, আমার যাইতে দে রে বা, আমি কিচ্ছু করছি না রে বা। আমি কিচ্ছু করছি না রে বা, আমি কিচ্ছু করছি না রে বা। ইতা, ইতা, হয়। না রে বা, চাচা, আমি না রে বা, আমি না রে, খোদার কসম রে বা, আমি না রে বা, আমি না রে বা। ও আচ্ছা। আমি না রে বা, আমি না রে বা, আমি না রে বা। ইতা, এই, এই। ও চাও বা সোনা, ও চাও। আমি তারে কিতা কইলাম, আর কিতা করলাম? আউরি দৌড়ায় খালি। ও চাও, খালি কয়, "আমি নায়, আমি নায়, আমি নায়।" কিতা করছে, কইয়া তো যাইতো না নি। বুঝাইলাম না ব্যাপার, বুঝাইলাম না। মাথা গরম করিলাইন না, কাণ্ড করইন, হি আরাম দেখানো পাইতাম। উবা, উবা কইলাম, উবা। আইজ তো কোন দিনর বন্ধ আইছি, উবাই যা, উবাই যা কইছি। আমি যাচ্ছি রে। এ আরাম। কুনবায় গেল? হ্যাঁ? কুনবায় গেল? ও ভাই, আইলো দেখলাম। কুনবায় গেল? বাদে লুকাইয়া তুমি কানো থাকবায়? লুকাইয়া কদিন থাকবায়? কানো লুকাইবায়? লুকাইয়া যাইতায় পারতায় না, অউ কইলাম, অউ কইলাম। আতো কান্দাত আওয়া লাগবো তুমি, আওয়া লাগবো। কুনবায় গেল? চলো, চাই। ও ভাই, আইবো, গাইব অই গেল নি? নাই অই গেল নি? ও চিন্তা করো, আর শুন না। লুকাইয়া থাকতে পারতে নায় রে আনিস। অউ কইলাম, তুই জানো ধরি দিছি আইজ, জানো ধরি দিছি। বাজি গেছে, আরাম। আল্লাহ, যে বড় বিপদ আই বাঁচছি, বেটাগু তো বড় বেতালা। দেখা যায় বুড়া, এগু তো বুড়া নায়, প্রচুর শক্তি আছে, বাঁচাইছে। আমি আর ই গাছ থাকি লামতাম নায়। ও অনো কইমু মশা উষা দেও, তেল সাবন দেও, ও তেল মাখমু আর বিয়া। সকাল সকাল উঠি গিয়া নাইয়া আবার উঠি যিমু। বেটাগু মরি গেলে আর যেদিন হুনমু মসজিদর মাইকো ঠাকুবা ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন, অউ এদিন আমি গাছ থাকি লামমু, এর আগে গাছ থাকি লামতাম নায়। পাইলে বুতা দিলে সেদানি সেদাইবো, বেটাগুর পুরা রাগ উঠি গেছে। পুরা আমি অনো ঘুমাই অখন আবার, তার কিচ্ছু করার নাই। হ্যাঁ। না। মরিচ নাই, আমি কিতা করতাম মরিচ নাই? কাঁচা মরিচ দি খালি শাক খাও। কিতা? পিয়াজও নাই? আরে, হগতে এই ভাবিরে হগর আবার তো দুই গুটা আনিয়া চলো। আমি 40 দিন আগে গাছ থাকি লামতাম না, বেটা পাগলা কুত্তার লাখান তুমার, তুকার সেদাইয়া টুমা টুমা করলি আমারে। জামাই বড় না, পিয়াজ বড়। ও, তে বালা বুঝে পিয়াজ রসুন আনা, আনা রসুন খাও, আনা পিয়াজে খাও। ও, জামাই বললে জামাই পাইতা না, পিয়াজ পাইবা, পিয়াজ পাইবা। ও, বুঝদার বেটি, বুঝদার বেটি, আচ্ছা, ঠিক আছে, রাখো। ও চাচা, তোমার লাগি মশা লইছি, ও, ও। আইছত নি রে বাবা, আইছত নি? আমি শেষ, আমার কিরমি উরমি মরিয়া শেষ, শুকাই গেছে। পেটর ভুকে শেষ, কিতার লাগি জানি গাইলাইছিলাম। আমি এমন বিপদে সাজিছি, বেটায় বুতা দা দিয়া খালি তুকার আর তুকার। আমি গাছো থাকতে থাকতে শেষ। উবা আইয়ার, আইয়ার। গাছো উঠাত লাগিস না, আইছি, আইছি, চাচা, আইছি। হায় রে, হায় রে। হেই, দেখ, বুড়া বেটা দেখলে, টাকু বাইরে দেখলে নি, গুনা দেখলে উগলে নি? না, না, ইবা তো এখনো দেখছি না। আমার শক্তি উক্তি তে কই গেছে, বুঝছস নি? বা গুয়া কিতা আনছস? মেলা পিঠা কইয়া দিলাম। তোর শাশুড়ি কইলা মেলা পিঠা, বুঝছস নি? তো ওজন বেটা, ঠান্ডি নিব কি গাইট নি? খার তখন ওটা হুন্ডা তখন লইয়া আইছো রে। কিবা মতুরা। আচ্ছা, হুন, যা, তুই উবাইছ, তুই উবাইলে বেড়া। বুঝছস নি? বুঝছস, কিন্তু আসি, যা, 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 বেড়া লাগবো, যা, যা। বুঝতে মাথা ব্যথা করে। সেটাই নিব। হারাম রে, কানো পাইতাম, কানো পাইতাম। আইজ কদিন থাকি তুকাইয়ার, এক হাপ্তা অইগেল, এক হাপ্তা থাকি তুকাইয়ার, দর্শন পাইয়ার না, কানো গিয়া পাইতাম, কানো পাইতাম। হে? ইগু কিতা অইল? গাছটা, হে? কিতা হতরায়নি? আরে, ইগুরে তো, ইগুরে কিতা করতাম? কিতা করতাম? কে রে? এই, এই, ও ভাই, ও ভাই, উঠিস না, উঠিস না, না কইলাম। চিন্তা করতাম। এই, ও চা গাছ কাটা আরম্ভ করে দিস। গাছ কাটি আইতো না, ওই, ও হইলাম, ও হইলাম, ও হইলাম। আল্লাহ, তুই গাছ রে বাবা। আই গাছ কাটিয়া, গাছ কাটিয়া তোরে ফালাইমু তলে। ও হইলাম, ও হইলাম। রানু ঝাড়ছে, রানু ঝাড়ছে। সোনা বাইনু, সোনা বাইনু, গাছ কাটিও না, গাছ কাটিও না, পড়িয়ার বাইনু যে পিস জাগা নানি। ইটো পড়িয়া কোমর ভাঙ্গি দিবো। আমি লামিয়া আইমু রে বা, সোনা ভাই, কাটিও না, গাছ কাটিও না, আমি মারি জানি। আগুয়া রে বা, কুনু মানুষ নাই রে বা, বেটায় গাছ কাটিলে মারিলিবো রে বা, ফালাইয়া, আয় রে, আয় রে। লামবে নি? তে লামিয়া আইও, লামিয়া আইও, দিনর বেলা যুদি মনো করো, তে লামিয়া আইও। লামিয়া মারতাম নায়, আমিও মারতাম নায়, কইলাম। অউ যেলা কইয়ার লামিয়া আইও। লামিয়া তোরে তুকাইতে তুকাইতে আইজ 7 দিন থাকি আমি ভাত খাইছি না, পানি খাইছি না, বেনা বুচু লাগিয়া তোরে তুকাইয়ার। আর শেষ পর্যন্ত তুই গাছো উঠিয়া হনো রইতরায় না নি? আমার উপরে মশা পড়ের, মশা ভাই আইও, লামিয়া আইও। হাছা কইরায় নি, হাছা কইরায় নি, কাটতায় না নি? আচ্ছা, আচ্ছা, মুই লামিয়া আইয়ার, উবাও, উবাও। দেখিও কাটিও না, আইছি, আইছি, তুমারে আমি বিশ্বাস করি। আইয়ার। লামিয়া আয়, লামিয়া আয়, লামিয়া আয়। না, আমাকে তুমি ওরে সেটাইবায় মনে করছো। অতার লাগি আমি আর গাছত। না, সেটাইতাম না, তোমার মায়া করবায় না। সেটাইতাম কি? না, আমার লগে তুমার কত মায়া, আমি জানি তুমার মায়া আছে। ওই, ওই, খুব মায়া, খুব মায়া। এক লগে তো বিচার উচার করি না, তার লাগি তুমার মায়া আছে, আমি জানি। ও ভাই, ও ভাই, ওই পুরা ময়দান হয়। কুচু আনলায় না খাইবার লাগি, আমরা পানি উনি শরবত। আছে, আছে, আমার কাছে আছে। তোমার স্যান্ডেল আন লই যাই। স্যান্ডেল, ও স্যান্ডেল লই যা, স্যান্ডেল লই যা। কিতা করো, আসসালামু আলাইকুম। সালাম, সালাম করিস না। তুই, তোর এই মুক্তি। বললাম, তর্ক, তর্ক করিস না। তর্ক করতে ওই যেমনি মারমু না নি। মারুল ভাঙ্গি ফালাই দিমু, মারুল ভাঙ্গি ফালাই দিমু। আইজ তোরে জবো করিয়া যেতা অইবো, তোরে জবো করিয়া যেতা অইবো। কিতা কইলে? কইলা, কিতা কইলে? মাইরো না, মাইরো না বা টাকু ভাই, ও টাকু ভাই, মাইরো না আমারে। কুটি কুটি তিনটা বউ মোর এতিম হয়ে যাবে টাকু ভাই। বন্ধ, বন্ধ কর, বন্ধ কর। বউ আর আমার এতিম অয়নি, বউ এতিম অয়নি। আর কুটি কুটি বউ নি, পালন লাখান। সারা গাঁও, গাঁও জানিয়া তুই যা তোর বউ আনতে। বউ, ইতা অমনে মরি যাউক্কা। তুমারে মারিয়া আমার যেতা অইতো। উবাও, উবাও, কাটিবে বাদে, উবাও, তুমরা মাত করো না। আমি ইতা তুমারে বাঁচাইতাম করি ইতা করছি, বুঝো না? আমি তুমারে বাঁচাইতাম, তুমি জেলো যাইবা গি, বেটির হাড়ি অইবো, হুরুতা এতিম অইবা। অতার লাগি চিন্তা করিয়া তুমারে এই ধান্দা কার করিয়া তুমারে গাইলাইয়া, হগুরে ছুটাই লইছি। এগুরে না মারিলায় না তুমি। আমি তুমারে বালা কাম করছি, তুমি ইতা করো কি? বুঝার চেষ্টা করো, আমারে ছাড়ো, আগে আমার কথা হুনো। এই, এই, আইজ আর নয় বিনন দিয়া কামাইতো নায়, অউ কইলাম। অউ কইলাম, যেমনে সেদ মারমু নানি কল্লা আগলাইলিমু, অউ কইলাম, তুই হিগুরে কিতার লাগি ছাড়াইছত? হিগুরে ছাড়াইতে কিতার লাগি, হিগে কি কাণ্ড করছে তুই জানোস নি? জানোস নি কিতা করছে? হে, আমার মাথা গরম করিলিছে। এর মাঝে তুই হিগুরে ছাড়াইন পাইছস। তোরে জবো করিয়া আমার মাথা শান্তি অইবো, অউ কইলাম। উবাও, আমার কথা কান হুনো, তুমি তো সত্য ঘটনা জানো না। আমি সবতা জানি, জানিয়া তুমারে বাঁচাইলাম। কিন্তু তুমি যেতা হুনছো, বা যেতা দেখে তারে খারাপ লাগলায়, ঘটনা ইগু হাছা নায়, ঘটনা অন্যটা আছে। আমি তুমার বাড়ির ভাবির গেছ থাকি সব খবর লইছি। হুনো, আমারে কাটবা বাদে আগে আমার কথা কান হুনো। হেতুনু মস্তানি মাতিলে, মস্তানি নু মাতিলে, এলকু ইতা খরচ কেনে, ইলা কি তোর ফাওয়ারি কানো গেছে, মস্তানি কানো গেছে, আমারে নু কইলে আছাড় মারি ফিট গালি লিবে, কিতা করি লিবে, হে? কিতা করি লিবে নু কইলে, এখন কানো গেছে মস্তানি, তোর ফাওয়ার কানো গেছে, গাছো ঘুমাইতরায়, হারাম নানি, গাছো ঘুমাইতরায়, আমার ঘুম হারাম করিয়া আইজ এক হাপ্তা থাকি ভাত পানি খাইছি না, কইছি তুমি হারামরে সেদাইয়া এর বাদে যেতা অইবো, দরকার অইলে থানাত যাইমু, জেলো যাইমু, ফাঁসিত যাইমু, ফাটকো যাইমু, অইলে তুমারে সেদাইয়া লগ ছাড়মু। আমি কিতা জানি না, আমি কিতা জানি না, তুই আমার বউর গেছ থাকি কিতা খবর পাইছত, কিতা জানছত, হে? ও ভাই, হুনো, থামো, আমি আমার কথা হুনো। কিতা হুনতাম? আবো হুনাইতে কিতা? তুই ওরে, তুই আমার যেতা। আল্লাহ, দোহাই লাগে, তুমরা থামো রে বা, তুমরা থামো। কিতা? ঘটনা অইলো তুমি যেলা ভাবছো অইলা নায়। ইনো, হে তুমার নাতিনটা বাগাই নিছে না। ইনো অন্য ব্যাপার আছে, তুমারে আমি কই হুনো। কিতা? চাউ ওটা খাইতা তিন চাইরবার না খাইলে কিলা অইবো? হউ যাই, ভাত খাওয়া যায় নি, ঠাইয়ার মাঝে ইয়াক তিলা। বেইল 10টা 11টা না বাজলে কিলা খাইতায়? কানো গো? কুন বেলা থাকি ডাকিয়ার, তাই বেটি তাইর কাম লইয়া ব্যস্ত। তুমি অনো মরি যাও চিল্লাইতে চিল্লাইতে। ও জানি, তাই জান না নি, আমি যে ডাকিয়ার। কিতা অইছে? কিতা অইছে? ও, হন থাকি কও, কিতা অইছে? কিতা অইছে? অত চিল্লাইরায় কেনে? কিতা অইতো আবার? তুমারে যে কইলাম চা এক পিরিচ দিতায়, হউ বিয়ান্তি বালা খাইলাম চা এক পিরিচ। টাইয়ার মাঝে ভাত উততা খাওয়া যায় নি আগতিলা। বেইল 9, 10টা, 11টা বাজুক না, এর বাদে ভাত খাইমু। কইলাম চা নু দিতায় আর এক পিরিচ। কিতা কইলায়? চা কয়বার খাইতায় তে? মানষে চা কয়বার খায়, হে? থুড়া পরে তো আবার ভাতও খাইতায়। আমি তো ভাত তরকারি ইতা রানতাম। আর ই ফুয়াইগু কই গেল, কামলাইগু? ইগুরে দিয়া একটু শাকগুন বাছাইতাম আছলাম, হের পাত্তাও নাই, গেল যেন গেল। ও হুনো বা শুনা, এখন আমি কামলা ফুয়ার মুখেদি চাইয়া বই থাকছি আর কি। আর চা ইটা ইয়ার মাঝে ভাত খাওয়া যায় নি আগতিলা? চা দুই তিন পিরিচ না খাইলে অয় নি কও? খাওয়া যাইতো না কেনে হে? ভাতও খাইবায়, এরপরে আবার কইবায়, ইয়ো, আবার চা দেও খাওয়ার পরে। ও হুনো, আমি তো চা ফুটার উপরে আছিও না নি, উক্কা এক টান খাই, এরুও খাইতে দেস না। এখন কিতা করতাম গো, চা খাওয়া ছাড়ি দিতাম নি? কিতা কইলায়? উক্কা খাইতে দেই না তুমারে, না নি, উক্কা খাইতে দেই না। তুমার উক্কা গুনি আমি পিছে দিনে ফালাইমু। রাইত তুমার খাওয়ানির জ্বালায় ঘুমাইতে পারি না, আস্তা রাইত খালি ককর ককর করতে থাকো, আবার উক্কা খাইতায়। ও হুনো, ও হুনো, ওটার লাগি তো কইলাম, উক্কা খাওয়া তো ছাড়ি দিছি, এখন লইনি, কুনু খাইনি। এর লাগি তো কইয়ার চা খাই মাঝে মাঝে দুই তিন ফিরিস। ও এরও তুমার দিতে একবারে টাটা পড়ি যায় যেমন আর কি, চিন্তা করো। ভাত তো খাইমু, ভাত খাবার সময় আছে, তো এর ভিতরে তো চা তো দুই তিন ফিরিস খাইতাম না নি কুনু, হ্যাঁ? কুনু এবড়া খাই না। তেও তো আচ্ছা, চা খান দিতে পারলাম নে। তুমার কামলা ফুয়াগু কই গেছে? ইগে যদি আমারে একটু সাথ দিতো, ইয়া কামে কাজে, তো আমি তুমারে এক ফিরিস চা বানাইয়া দিতে পারলাম নে। ইগুর তো পাত্তাও নাই, ইগু যেন যায় বারইয়া বাবু গেল। আর পাত্তা নাই তো। ফার্মেসি খান থুড়া বন্ধ করবায়নি, থুড়া বন্ধ করবায়নি, আমি থুড়া দোয়াই বেচিলাই, খালি কামলা কামলা কইয়া বাড়ি মাথাত তুলিলিলায়, নাতিনিগু কানো গেছে? তাই তাই পড়াত গেছে। তাই তো কইয়াও গেছে আমারে পড়াত গেছে। তুমার কামলাগু কই গেছে? ইগুর খবর লইছো নি? হে আউরি গুড়া উড়া ফুয়া না, হে কাম কাজ করের, কামে আছে, কামে আছে। বিয়ানে আমি তারে কাইল রাইত কইছলাম বুলে মুলাউড়াত যাইতো, গিয়া দেখতো, মুলা যদি বড় অয় তে এক দুইয়া লিয়ানতো, মনো অয় মুলাউড়াত গেছে। ও গেছে, দেখো, একটু বা কুনবা আরো চক্কর মারের। আমার এক পাপ অই গেছে, আমি তুমার গেছে চা খুজি এক পাপ করিলিছি, যাও গি, যাও, তুমি সন্দুকর ভিতরে হামাই যাও গিয়া, যাও। যাও, রান্দা বাড়া করো গি। তুমার লগে মাতাখানউ আমার পাপ অইছে। ওখানউ আমিও কইয়ার, আমিও কইয়ার। চা এক ফিরিস খুজিলাম নি, যেমন আর কি কিতা কইতাম, সারা বাড়ি মাথাত তুলিলিছো। চা খাইতায়, কয় বালিউড়া অইয়া আছে। চিন্তা করো, আর কি বাউতার বাউতা, মাসো তারে টেকা 700 দেই, কাম কাজ করতো, চাওয়া চিতা করতো, তার দর্শন মিলে না। কুনুবায় ফাটাইলায়নি কাম এখানোর লাগি, সারাদিন লাগি থাকে। লাগি থাকে। ও তুমার বুড়া বেটা সারা চিন্তা হকলতাত। টেকা পয়সা তো মাইমিল করতাম পারি না, হত দোকান রেডি করতাম কইলাম। কুদ্দুসর বাড়ি আইয়া গাড়িয়ে বাটি কাটিলো সারা রাইত। হ্যাঁ? ইনো আর কত সময় লাগবো? গাড়ি এখান লাগাইয়া 2-3 ঘন্টা মাটি কাটাইলে পথ ঘাটখান ঠিক অইলো নি? কিলা করতায়? কিলা? হেই, কানো রে? কানো বে? চিন্তা করো। কিতা দাদা? কারে ডাকো? কারে ডাকতাম? ও, কামলা ফুয়াগু কানো গেছে? তা তো আমি দেখছি না, আবার কানো কামো গেছে। দেখতা কি, দেখতা কি? তুমি খাইয়া খালি আটার বস্তা অও, কাম কাজো কুনটাত আত বাড়াও না তুমি, চিন্তা করো। আমিও আইলাম পড়ার থাকি, কিতা কইতে? এক কাম দিছো, তুমি পড়াত গিয়া এক কাম দিছো, আমারে উদ্ধার করি দিছো। বুড়া অইরায় না টেঙ্গা অইরায়, বাড়িত আইয়াও শুরু করি দিছো খেটখেটি। হে? ও চিন্তা করো, টেঙ্গার মিথ্যা কস কিতা, হক মাতো বাত নাই না নি, হক মাত মাতিলিছি তো, এর লাগি তুমার সেতো ধরিলিছে, আছা তো, লেখাপড়া কররায় বালা কথা, যেতু বাড়িত আইলায়, এতু দাদিরে তুরা সাত বল দেও না কিতার লাগিতে, হ্যাঁ? আর হি কামলা ফুয়াগু কানো গেছইন, হি সদ্রির ফুয়া কানো গেছইন? আমি কিতা কইতাম, আমিও আইলাম গরমতে। ও চিন্তা করো, তাইন কিতা কইতা বুলে? ইনো কিতা শুরু অইছে? কিতা খালি অত খেটখেটি করতে? আমি ঘর থাকি হুনিয়ার তো। কিতা কও তাই কাজকর্ম করতো? তাই কেনে কাজকর্ম করতো? তাই এখন পড়াশোনা করার সময়। হাসানি, ও পড়াশোনা করতো নি? পড়াশোনা তো আরো মানে খতরা নানি, আরো উল্টা খতরা নানি। একেবারে চান্দো তুলিলাও, তুমিও মাথাত তুলিলাও। যেদিন বারোটা বাজাইবো, এদিন টের পাইবায়। বালা করছি। চান্দো তুলতাম, আমার নাতিনরে আমি তুলতাম। তুমার কামলা ফুয়াগু কই? হগিয়ে না কাম করতো। কামলার লাগি তো হগুরে রাখছি। কামলা ফুয়ার দর্শন পাইয়ার না, এর লাগি তো জিগাইলাম, ও কাল রে, কামলা ফুয়া কানো গেছে, তাই বেটি কই, পাইবায় কেমনে? কেমনে পাইবায়? হগুরে হাই দিয়া দিয়া মাথাত তুলছো। ইগু এক কামো কইয়া যায়গি আর এক কামো। আল্লাহ, ফরমাদর মাঝে ফালাই, এক কাম করো রে। সন্দুকো মনে হয় টেকা আছে, টেকা আছে, এক 700 লইয়া যাও গি, তাইলে বাজার হাট করিয়া আইবা, যাও, যাও। যাইমু তো, বউত দিন অইছে শপিং করছি না, তাই আর আমি যাইমু। 700 অইতো নায়, 7000 দিও। অয়, অয়, বউত দিন অইছে কেনাকাটা করছি না, কিছু টেকা দিও, তে কেনাকাটা করিয়া আইমাই। চিন্তা করো, মাতে কেন মাতি আরেক বিপদি বনলাম না কিতা, দুইওগু একসু অই গেছো গিয়া। এই মাথাখান গরম করাইও না, বুঝছো নি? দুইওগু যাওগি করো, যাওগি গুছা উঠিব না নি, সকাল সকাল বুঝছো নি, মার্ডার কেসর আসামি খান বানাইও না, যেমনে বাড়িয়ানি আরম্ভ করমু না, দুইওগুরেও কইলাম, মাথা উতা ফাটাইলিমু। দেখিয়ার তো, তুমি দিন দিন যত বুড়া অইরায়, অত আমরা তুমার লাগি খাল অইছি আর। ও হুনো, ও ইতা কিতা কয়, হ্যাঁ? তে কিতা, যখনউ তখনউ দেখবায় খালি খ্যাট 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 করো। ইতা করলে কেমনে আমরা সংসার করতাম? কইলাম তো, আমার মাথা উতা গরম করে, তুমরা যাওগি, যাও করো, যাওগি করো, যাওগি, যাও, যাও। তুমার আরো যাই আর কি, কিন্তু তুমি আমার 7000 টেকা তুমি রেডি রাখো। আঙ্গুল তুলে, আঙ্গুল তুলে কিতা? আঙ্গুল তুলে, কঞ্চি করো লাগতে চুপচাপ। এরে, বাইরে কই আসলো, নিরা হইও। দরকার নি? ওই দরকার। কও চাই কিতা? এ বাবা, এই তুমারে কইতাম আছলাম এখান কথা। আমি যে একজনরে বালা পাই, ইখান তো তুমি জানো। আর আমার দাদায় আমার লগে জীবনেও মানতা না, বুঝছো নি? অখন তান লগে তো আমি না ছাড়া পারতাম না, বুঝছো নি? তানরে অখন বিয়া করাও লাগবো। আর তানরে ছাড়া করলে তো অউ দেখায় বিষর বোতল, অখন তো আমার পুরা খাইতে লাগবো, কিচ্ছু করার নাই। অখন তো ভাবছি তুমারে একটু কই, তুমি একটু সাহায্য করো, নিজর ভাই মনো করিয়া কইলাম আর। ভাই কইয়া আমারে বিপদি বানাইলছো, আর বিষ, বিষ খাইও না, বিষ খাওয়া মহাপাপ। আর কিলা টাকু ভাইর লগে বেইমানি করতাম। আচ্ছা ভাই, তুমি যদি অখন আমার মার পেটর ভাই অইতায় দেখো, আমারে কিলা বিষ খাইতে দিলায়ও নায় নি, তুমারে আমি একটা সম্বল করিয়া কইছি, বুঝছো নি? তুমি অখন ছাড়া আর আমার কুনু গতি নাই, অখন কে কিতা করবো, আমার লাগি তো কেউ কিচ্ছু করার নাই। ভাই কইয়া বিপদি বানাইলিছো। আচ্ছা, দেখা যাইবো। অয়, অখন দেখো তুমি কিতা করতায়, আমি তো অখন বিপদি, কিচ্ছু করার নাই। চিন্তা করতায় নি? ও শাহরুখ ওগুর হালত দেখরায় নি? আমি তারে কত ভাই বিশ্বাস করি, আমার ঘরো জাগা দিলাম কাম কাজ করার লাগি, আর হে কিতা করে আমার নাতিনর আত ধরা, হে? ইতা কিতা মাতইন? মাত খানো হুনি না ঠিক মতো। আর কাইল 6টার সময় ট্রেন, রেডি থাকিও। আচ্ছা, রেডি থাকমু। চিন্তা করছইন, 6টার সময় ট্রেন কর, তে তো কিতা আছে, মতলব কিতা আছে? 6টার সময় ট্রেন এখান রইতা তারা। বুঝছি, বুঝছি, আমি খলে খলে খেয়াল রাখা লাগবো, খেয়াল হও চাও। আচ্ছা ভাই, ঠিক আছে, আমি অনেক বড় কাপড় উপড় তা রেডি করিয়া রাখি। আর 6টার সময় তো না নি, 6টার সময় তুমি আইও, উপস্থিত থাকো, বেইমানি আবার করিও না রে বাবাই। না, না, বেইমানি করতাম না, আইমু, আইমু। আচ্ছা। সব রেডি রাখিও, আমি অখন তৈয়ার রাখি। চিন্তা করছো নি? 6টার সময় কাপড় গুছাইয়া রাখিও আর রেডি থাকিও, বেইমানি করিও না, হে? ওগুরে আমি, ওগুরে কত বিশ্বাস করলাম, বিশ্বাস করি আমার বাড়িত জাগা দিলাম, খাওয়াইলাম, রাখলাম, ফালিলাম, পুষিলাম, আর শেষ পর্যন্ত আমার ঘরো আত দিলাইছে। চিন্তা করতায় নি? আমার ইজ্জতর বারোটা বাজার। গাঁওর মানে আমারে একটু সায় সম্মান করো না, ইজ্জত করো না, আমি পরগনার মুরব্বি। আর হে, হে কিতা করে চিন্তা কররায় নি? আচ্ছা, আরাম যাও, রাইত খান খালি ফুয়াইতে দেও, রাইত ফুয়াইতে দেও। এরে, হুনরায় নি? নাতিন ইগুরে পাইয়ার না ঘরো। হে? আস্তা ঘর তুকাইলিছি, পিছুস তুকাইলিছি, কুনুখানো মিলের না। ই কিতা কই গেল? ওই, বহুত সময় অই গেছে, আমি বহুত সময় থাকি খুঁজিয়ার। যেখান বুঝার বুঝিলিছি, আমার দা খানো। দা দি কিতা করতায়? এরে, এরে, দা দি কিতা করতায় তুমি? আমার দা খানো। আমার দা। এরে বাবা, হুনো, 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 হুনো। হুনো, কিতা করো তুমি? কই যাইতায় দা লইয়া? এই, আরে না। আমি যেছা খানো যাই, হরি যা, হরি যা, আরে মাথা গরম করিও না, মাথা গরম করিও না। তুমি দা লইয়া কই যাইতায়? আমি কইছি আমার আতে হরি যা, আতে তো গুছা উঠাইস না। দা দেও, দা দেও। এই, হট, হট। আরে আর আত দিস না, আত দিস না, না কইলাম আত দিস না। আত দি মারি দিমু, বাড়ি মারি দিমু, হরি যা, হট। আরে তুমি বুঝায় না, কই যাইতায় তুমি দা লইয়া? এই, এই না কইলাম আমার পথ আটকাইস না, পথ আটকাইস না, হরি যা, গুছা উঠিব না নি, তোরে মারি দিমু সেদ, মারি দিমু সেদ, কইছি আমার পথ আটকাইস না, হরি যা, হরি যা একটা কি? কিতা মাত মাতো তুমি, কিতা অইছে? আমারে কইবায় তো, কই দা লইয়া যাইতায় তুমি? এই, এই কুনু প্রশ্ন করিস না, আমারে প্রশ্ন করিস না, মাথা গরম এমনে, হরি যা একটা কি, আনলে যেমনে সেদ মারমু না নি, কাটি ফালাই দিমু, কইলাম, হরি যা, হর আমার একটা কি? হুনো, হুনো, মাথাখান গরম করিও না, কিতা অইছে একটু কও আমারে। আচ্ছা, যা আছে, তোর তোমার আর, হর একটা কি, যেমনে সেদ মারমু, খাওয়ারে কাটি ফালাই দিমু, চিন্তা করো। চিন্তা করতে হয়নি। ওই যে আমার আগ আনিস না। কুনটায় কাম আইতো নায়। আনিস দাদারেও খবর দেওয়া লাগবো। মেনে নেয়া যায় না, মেনে নেয়া যায় না, এতটাই মেনে নেয়া যায় না। হায় রে, হায় রে, হায় রে, হায়, কথা দি। তোমারে তুকাইয়ার আমি। আমার বড় বিপদ অই গেছে রে। কিতা কইতাম ভাই? ইবায় নাতিন ইগুরে পাইয়ার না তুকাইয়া। ও কথা কওয়াত লাগছে তানরে। এখন তাইন দা এখান লইয়া গেছইন গি। কারে জানি আইজ খুন করিলিবা। কি বিপদর মাঝে পড়লাম আমি। সারাই করে জেলর ভাত খাইয়া পচমু। ভাই, একটা কিচ্ছু করো রে বা। হায় রে গো বইন, আইছো দৌড়াইয়া। কিতা পুরা মতে বুঝছিও না। টাকু ভাইয়ে কারে খেদাইলতা? আমারে নি? আমি তো কুনু সমস্যা করলাম না, আমারে খেদাইতা কি? না বা ভাই, ও নাতিন ওগুরে সকাল থাকি খুঁজিয়া পাইয়ার না, আর ওখান তানরে কওয়ায়। তাইন কইন তাইন বুঝছইন, কইয়া দেখি দা এখান লইয়া বার অই গেছইন। কিতা কইলায়? ওই, ওই, আর কইও না, আমি আটকাইতাম আছলাম, আমারে দেখি মারিলে, দা তুলি দিছইন, আমারে মারিলিতা। ওই, আমি কই পরে, ও আমার আনিস ভাই সাবর কাছেও যাই, তাইনউ পারবা একমাত্র আমারে ই বিপদ থাকি উদ্ধার করতা। আমি কই, আমার ভাইরে বা একটু তুকাইয়া লইয়া আও রে বা। আমি তো আগেও বাঁচাইছি ই বিপদ থাকি, অখন মাতুলে আমার তো সর্দি, খানি, মাথার বেদনা, তাপ, ম্যালেরিয়ার বা বুঝছো নি, স্যালাইনর ডরে অনো হরিয়া বইছি, ফুয়াইন তো স্যালাইন মারাই দেইন। বুঝছি তো রে ভাই, কিতা করতাম অখন কও চাইন, তুমি ছাড়া আমারে ই বিপদ থাকি কে উদ্ধার করতো? ঠিক আছে। অখন যদি তাইন অখন মাথা গরম, যদি কুনুগুরে মারি উরি লাইন তে নু আরো বিপদি পড়মু। আচ্ছা, ঠিক আছে, কুন বায় গেছইন, কুন রোডে দি বাড়ি গেছইন? ও, হবায়দি গেলা। হবায়দি গেছইন নি? ওই, ওই। আচ্ছা, তে তুমি বাড়িত যাও। আমি অখন যাই, আর ই বেটারে তো অন্য লাইনে জিও করা লাগবো। আই যাও, তুমি যাও। আচ্ছা, অখন তো দেখিয়া দেও রে বা। যাই হোক, ভাই সাবরে পাইছি। ই কিতা কস? হাছা কস নি? ওই। আমি যেটা দেখলাম, ইটা কিতা ভুল দেখলাম নি? ওই, ইটা সব ভুল দেখছো। আমার হুদ্দর দুই চউখে দেখছি, শাহরুখর লগে কানাকানি করতরা তারা দুইওগে। এর বাদে হে কইছে, কাইল বিয়ানে 6টার সময়, 6টার সময় ট্রেন। এখন পরিষ্কার অইছে তো ব্যাপারটা। তে ওগে নিয়া ট্রেনো তুলিয়া দিয়া আইছে। ওই, ব্যাপারটা অন্যটা। আরে মরি গেল তোমার নাতিন, মরা তাই তো বাঁচাইছে। হাছা কস নি? ওই। আমি ভুল করিলাম নি? ভুল করছো, তুমি ভুল করছো। আমার লাভ কাটিয়া আল্লাহ। কান্দিস না, কান্দিস না, কান্দিস না, যেমনে থাবড় মারমু, কান্দিস না, দুখ পাইছত নি তুই? দুখ পাইছত নি? দুখ পাইলিছত নি? আসলে দুখ পাইছত নি? আমার কুটি কুটি দুগু বাবা এতিম অই গেলা, অন্য তিনগু। অইছে তে অইছে, আর কান্দিস না, আমারে কান্দাইতে লাগছত নি? চিন্তা করো, আমি, তুই গালে ইয়া হাছা উপকার করছত, গালাগালি, তোর গালাগালি ফায়দা আছে। ওই ফায়দা আছে, ফায়দা আছে। গালাগালি আমি ফায়দা আছে। বুঝ পাইছি না, বুঝ পাইছি না রে ভাই। আমারে তুই মাফ করিস, আমার মাফ করিস আমারে, আমারে মাফ করিস রে ভাই। বুঝছত নি? আর আপনারারে কইয়ার, কুনু কুনু গালাগালিত ফায়দা আছে।